আলহামদুলিল্লাহ, দেখতা পাররা, ইটা অইলো গিয়া পিয়াইজর বাগান, খালি পিয়াইজ, বাট পিয়াইজ মনে অয় ইটা তুলা যাইতো নায়, লেখা আছে, তুলতা পারতা নায় বর্তমানে এগুন। এগুন মনে অয় তারা আরো বাদে কিতা করবো, বাট অইন্য খানো অবশ্য পাইমু যেগুন তুলার, এগুন তুলমু আমরা। আর ইটার মাঝে তুলার মতো নায়। পিয়াইজর বাদে ইখানো কিবা পুঁইশাক নি? স্প্যানিশ। স্প্যানিশ লইতায় নি? স্প্যানিশ কিছু লওয়া লাগবো, শাক খাইতাম। আগে দেখি বালা নি। বালা করি লইমু, হসাইতো না। স্প্যানিশ তো শাক খাইতাম। ও লগে স্ট্রবেরি, স্ট্রবেরি খান তনে আইছি আমরা। এখন আইছি আমরা চেরিত। ইগু লগে স্প্যানিশ, ছোটো ছোটো, এখনো বড় অইছে না লাগে। বাট চেরির ভিডিও কেউ দেখতে চাইলে, স্ট্রবেরির ভিডিও দেখতে চাইলে নেক্সট ভিডিও যাইবা। আর একটা একটা করি দেখাইমু আমরা ইনশাল্লাহ। এখন কো দেখাই পিয়াইজ আর ইখানে কিতা উরি গাছ না কিতা? পিয়াইজর পাতা দেখাইলা, এগু অইলো গিয়া আপনার পুঁইশাক, আর অইলো গিয়া উরি। উরি দেখরায় নি, মাটির লগে উরি ধরিলার। ইটা আরো কতদিন বাদে আইলে উরি খাওয়া যাইবো, এখন উরি খাওয়া যাইতো নায়, ছোটো ছোটো রইছে। আর খালি ফুল ধরছে ইটাত। ইটা পরে আইলে ইনশাল্লাহ ইটা কিতা করতা পারবা, খাওয়া যাইবো। ইটা তারা কত জাগা লাগাইছে তারা উরি, এই বাজু আস্তা উরি। ইটা যত টাইম যাইবো, এক একটা সিজন এখো বালা, তো ইটা টাইমে টাইমে আওয়া লাগে। আইলে এখন কিতা তুললায় তে খাইলায়। ইখানো ইয়ো লাগের উরি, ইটা ছোটো ছোটো গাছ রইছে। ইটা তো অখটা শেষ অইয়া আনলে, ও রাস্তা শেষ অইয়া আনলে বাদে অখটাতে তারা খাওয়াইবো। ওলা তারা সিরিয়াল ভাবে লাগায়, একটা বাদে আরটা। তো আমরা এখন আটি আটি যাই, দেখি আর কোন, এই বাজু আস্তা স্ট্রবেরি আছে। স্ট্রবেরি গুন কাটি লিছে গাছ, আর এগুন শেষ অই গেছে স্ট্রবেরি। লাহো সাইড ওগুন খুলিয়া দিছে তারা। বহুত জিনিস দেখতা পারবা ইখানো আছে, tomato, plum, strawberry. ইটা বিরাট বড় ফার্ম একটা। তো ইনশাল্লাহ দেখতে থাকউক্কা, কত মানুষ দেখতা পাররা আগেদি, মানুষ আর মানুষ। লেখা আছে কেমনে দি গেলে কিতা পাইবা। এখন যাইমু আমরা ব্ল্যাকবেরির ওখানো, দেখি ব্ল্যাকবেরি গিয়া খাই কিছু। মজার জিনিস ইটা, খালি খাইলে, খালি খাইতে থাকতায়। তো আসল কথা কওয়া অইছে না, ই ফার্মো হামাইতে অইলে আপনার 4 pound per head, 4 pound করি আগে রেজিস্টার করতে অইবা, অনলাইনো রেজিস্টার করিয়া বাদে আইতে অইবা, আইয়া বাদে ইখানো যে যা পারইন খাইতা, আর যা পারইন নিবা, যা পয়সা দিয়া নিতা। আবার যে 4 pound per head থাকবো, ইগুন আপনারা কাট করতা পারবা। তারা যে সময় নিয়া পয়সা দিবা, ওই সময় ইগুন তারা কাট করিয়া আর তুমার বাকি যত আছে অত রাখবো। তো এই মুহূর্তে যাই ব্ল্যাকবেরিত, লেখা আছে ব্ল্যাকবেরির সামনে দি। দেখাইয়া দিরো ব্ল্যাকবেরি এরো। তো লাগের প্লামর গাছ, প্লাম লাগের, এগুন তো ধরছে না মনে হয়। না রে, ধরছে, ধরছে, বাট এগুন এখনো পাকছে না, তারা ইটা খুলছে না। লেখা আছে ইটা, তাই নাই? আছে, দিব, বাজুত গেলে পাইবে না। এগুর মাঝে নাই, দেখা দেখাইবার দিত না, তারা এগু কাঁচা রইছে ভিতরে। ইটা কিতা? খিরা অইবো, খিরা উলা অইবো। লাস্টে যে মানষে খাইতো, এখন আমরা যাইমু ব্ল্যাকবেরিত। কত সুন্দর দেখো লাইন ধরছে গাছে। ইটা রেড বেরি বে, না ব্ল্যাকও, ব্ল্যাকবেরি, বাট পাকছে, পাকলে কালা অয়। হবা যাইতার ভাই। Look at this, কত নাইস। এখন ব্ল্যাকবেরি খাইয়া দেখাইমু আপনারারে। ওই যে দেরি। ওই দেখো, মানুষ কম আছে। আস্তা পাকনা একটা খাই। বিসমিল্লাহ কই আগে। পারো তাই। খালি কালা গুন থাকে। কালা দেখিয়া পারো, কালা পাখনা দেখিয়া। ব্রিড দেখো এটা। ব্রিড দেখো কত সুন্দর। দইয়া খাওয়া লাগবো ইটা। নাইস, কত সুন্দর, নাইস। আমার আগাত লই গুড়ি পর্যন্ত ধরছে। Look at this, very nice. Good টাইমে আইছি আমরা, সকলতা আছে। পাখনার টাইম। কোনো সময় আইলে সকলতা মিলে না। খাও এটা। চারটি খাওয়া যাইব। তুলো। ওকে পাখনা দেখে লিও। ইয়াল্লা, তো বলতে। টিস্যু আনলাম না, টিস্যু আনছো নি? কাপড় নি ভরাই দে।